అన్ని రంగాల్లోనూ శాంతి మార్గాన్ని ఆచరిస్తూ శాంతియుత సమాజం కోసం సన్మార్గ జీవనాన్ని మానవ ప్రపంచానికి తెలియజేయడం కోసం శిలువనెక్కి క్రీస్తు తన రక్తాన్ని చిందించిన రోజును గుడ్ ఫ్రైడేగా జరుపుకుంటారు. ప్రకాశం జిల్లా దొనకొండలో అన్ని క్రైస్తవ సంఘాలు భక్తి శ్రద్ధలతో గుడ్ ఫ్రైడే కార్యక్రమాన్ని ఘనంగా నిర్వహించుకోవడం జరిగింది. అత్యంత భక్తి శ్రద్ధలతో మండలంలోని అన్ని ప్రార్థనా మందిరాల్లో క్రైస్తవులు గుడ్ ఫ్రైడే వేడుకలు ఘనంగా నిర్వహిస్తూ ఆర్సీఎం చర్చ్, ఏబిఎం చర్చ్, లూథరన్, సిఎస్ఐ చర్చ్ మరియు పలు సంఘాల వారు సంఘ కాపర్ల ఆధ్వర్యంలో సిలువలో తాను చేసిన గొప్ప త్యాగాన్ని వారు ప్రేమ, దయ, కరుణ, జాలి కలిగి ఒకరినొకరు ప్రేమించుకుంటూ క్రీస్తు మనసు ప్రతి ఒక్కరూ కలిగి ఉండాలని వారు బోధించారు. ఈ సందర్భంగా సంఘ కాపర్లు బోధిస్తూ సిలువలో మరణిస్తూ 7 మాటలు పలికిన మాటలను వారు స్మరణ తెచ్చుకుంటూ ఆయన అడుగుజాడల్లో నడవాలని, ఆయన చూపిన మార్గం అనుసరించాలని, అదే నిజమైన గుడ్ ఫ్రైడే అని వారు బోధించడం జరిగింది. ఈ కార్యక్రమంలో ఆయా సంఘ కాపర్లు, సంఘ సభ్యులు, సంఘ కమిటీ వారు పాల్గొని వచ్చిన ప్రతి ఒక్కరికి భక్తులకి ప్రేమ విందు ఏర్పాటు చేయడం జరిగింది.